겨울철로 접어든 요즘 기침, 감기 때문에 고생 많으시죠? 특히 나이 드시면 단순 감기가 폐렴까지 갈 수 있어서 아주 위험해요. 폐를 튼튼하게 지켜주는 음식 7가지를 알려드릴게요. 겨울철 건강 꼭 챙기세요. 첫 번째, 도라지예요. 도라지에 풍부하게 함유된 사포닌 성분이 기관지 점액 분비를 도와 기관지가 마르지 않게 해주고 각종 세균 감염을 예방해줘요. 또한 도라지는 기관지 호르몬 분비를 촉진시켜 기침과 가래를 사귀는 역할도 해줘요. 두 번째는 무예요. 무의 디아스타제 성분이 폐 노폐물을 배출해 주는데 도움을 줘요. 무즙, 무말랭이, 무채 뭐든 좋아요. 무즙에 꿀을 타서 드시면 기침에도 효과가 있어요. 세 번째, 배예요. 배에 함유된 루테올린 성분은 기관지 염증을 억제하고 가래와 기침 완화에 도움을 줘요. 배에 꿀을 넣어 쪄 드시면 아주 좋아요. 네 번째는 은행 열매예요. 은행 열매 안에는 글로불린, 펙틴, 비타민 A가 풍부해 만성 기침이나 가래, 천식 같은 질환에 도움을 줘요. 기침을 가라앉히고 숨을 편안하게 도와주며 가래 같은 노폐물을 삭혀주는 폐해독 작용에 도움을 줘요. 다섯째, 꿀이에요. 꿀에는 비타민과 미네랄 등 영양소가 풍부해 천연 항생제 역할을 하고 폐렴 예방과 면역력 향상에 큰 도움을 줘요. 따뜻한 물에 타서 드시면 목 염증을 줄여주고 기관지도 보호해줘요. 여섯 번째는 더덕이에요. 더덕의 쓴맛을 내는 사포닌 성분이 폐의 기능을 강화해줘요. 일곱 번째, 생강차예요. 생강이 진저롤과 쇼가올 성분이 강력한 항염증, 항산화 작용을 해주어 기관지염의 원인이 되는 병원성 세균 등 각종 세균에 대한 살균 효과가 있어요. 또한 라피노스 성분은 세균의 생물막 형성을 방해해 세균의 생장을 억제하고 기관지를 보호해줘요. 이렇게 폐에 아주 좋은 음식 꼭 챙겨 드시고 폐가 튼튼해지시면 좋겠어요. 추운 겨울철 기침과 감기도 걱정 없는 행복한 시간 되세요.